없으면 손해보는 꿀템 소개. 바로 이 휴대용 접이식 세탁기. 여행이나 캠핑 갈 때 이거 하나만 있으면 세탁 걱정 끝이에요. 11리터 대용량으로 속옷과 양말도 한 번에 퐁퐁 세탁할 수 있고, 접이식이라 가방에 쏙 들어가니 너무 편하답니다. 환경 친화적인 재질로 안전하고 자동 소독 기능까지 있어 위생 걱정도 없어요. 집에서도 사용하기 좋고 물호스와 전기 소켓이 가까운 데서 주의만 하면 완벽하게 사용할 수 있으니 속이 다 시원해요. 꼭 필요한 이 꿀템 추천해요.